제가 이런 이슈를 공개를 하는 이유는 딱 하나입니다. 첫째는 지금도 재판 중에서 고초를 겪고 있는 줄리가 맞다라고 하는데 네네. 이제 저쪽에서는 줄리 한 적 없다라고 하면서 계속 이제 허위사실 유포라든지 이런 걸로 명예훼손으로 이제 고초를 겪고 있는 사람이 한두 사람이 아니니까 기자도 있고 유튜버도 있고 뭐 안혜옥 회장 뭐 정 회장 뭐 이런 분들 많이 있잖아요. 그래서 이런 분들이 법적으로 좀 그 김건희 씨 전 남편과 그 친척들이 증언을 해주면 네네. 사실관계 확인을 해주면 거기에서 많이 신용 크레딧이 재판부에 있겠다 싶어서 말씀을 드린